เสน่ห์ก๋าหลงมาปะกั๋นแล้ว ปี้แก้วน้องแก้ว คนฟังตังหลาย บทข่าวธรรมะเอามาขยายเรื่องราวใดจักมาเล่าอู้ เจิญญิงเจิญจายจุคนจุผู้ มีใจ๋จื้นสู้รอฟัง มาเลินเน่อ แก่เฒ่าปานก๋าง ใผหลังบ่จังยังตั๋วหม่อนข้า FM 106.50 เปิดฟังรอท่าทุ่มหนึ่งไหลมาหยาดมิด เฮามาปะกั๋นประจ๋ำประจ๋ำทุกวันอาทิตย์ ปี้น้องป้อแม่ศรัทธาเปิดรอ เอากำธรรมะมาอู้แล้วหนอ เป๋นกำข่าวซอ ของเมืองปื้นบ้าน ของโบราณปื้นบ้าน เจริญสุข เจริญศรี เจริญมี เจริญวัย เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชน คนฟังรายก๋านสถานีวิทยุ FM 106.50 เมกะเฮิรตซ์ ส่งเสียงกระจาย ณ วัดบุญญาวาสวิหาร พระอารามหลวง ไปเถิงศรัทธาบรรดาอี่ป้ออี่แม่ตี้เปิดฮับคลื่น ในขณะนี้ต่างๆ นานา แห่งก๋านจัดฮับฟังบทธรรมะครูบาอาจ๋ารย์สังฆะพระเจ้าพระสงฆ์แต่ละรูปแต่ละองค์แต่ละท่าน ในเนื้อหาสาระแตกต่างกั๋นไปต๋ามนัยยะ ต๋ามเรื่องต๋ามราวเหตุก๋ารณ์ปัจจุบันพ่อง เอามาเปรียบเทียบกับหลักธรรมกำสอน หรือเอามา เปิ้นฮ้องว่าเอามาอะแดปต์เนาะ เอามายกตั๋วอย่าง เอามาแอพพลายหื้อมันเข้าเถิงจุดประสงค์ หื้อมันได้หัน หื้อมันได้ฮู้เนาะ อี่ป้ออี่แม่เนาะ โอ้ ตะวาตี้ผ่านมาเนาะ โอ้ กะคนมากหน้าหลายต๋าไปทำบุญตวยกั๋น ตี้วัดบรรพตสถิต ธรรมยาตราของพระอาจ๋ารย์มหาสมชาติ ในก๋านตอดผ้าป่า ก็อี่ป้ออี่แม่ก็หื้อก๋านต้อนฮับกั๋นดีเนาะ ปี้น้องตางเวียงป่าเป้า ปี้น้องตางละปูน ตางเจียงใหม่ เมืองฝาง หลายตี้หลายตางตี้ได้มาร่วมทำบุญกับตังวัดตังวากับพระอาจ๋ารย์เนาะ บางท่านก็เอาป๋า เอาหมาก เอาปู เอายา เอามาถวายหลายๆ อย่างนะ ตังปี้น้องหลายตี้หลายตาง ตังสายแม่ทะกั๋นนักเนาะ ตังสายอำเภอเมืองเฮา หลายตี้หลายตางตี้ได้ฟังรายก๋าน ตี้ได้ไปก็มี บ่ได้ไปก็มีเนาะ เพราะว่ามันยากในก๋านเดินต๋ายเดินตาง คนเฒ่า คนเฒ่ามันขับรถบ่เป๋น เปิ้งรถเขาก็ยังว่าได้จ้างกู้กำ ก็ถือว่านัก ตะวาประมาณ 200-300 เนาะ ก็ม่วนกั๋นอยู่เนาะ ม่วนกั๋น สามัคคีธรรมนำสุขเนาะ มีก๋านมีงาน อี่ป้ออี่แม่ก็ถามไถ่มาเรื่อยๆ ว่ามีก๋านมีงานหยังก็เอิ้นก็บอกเนาะ บางคนก็ทำบุญมา บางคนก็จ่อมเป๋นปัจจัย ตะวาเป๋นก๋านเตศน์ก็มี ก็อนุโมทนาเนาะ เอาจะหื้อมาว่าหมด มันคงบ่เสี้ยงบ่สุด อี่ป้ออี่แม่มันนักเนาะ ตะวาเนาะ เป๋นจตุปัจจัย อาตมาภาพก็เอาไปก๋านดำเนินในก๋านสร้างศาลาต่อเนาะ เก็บเล็กผสมน้อย มันหลังจะแล้ว ขนาดมดแดงแป๋งฮาง จุมพวกก่อ จุมมันแป๋งฮางมัน มันก็จ้วยกั๋นตี้กั๋นต่อ มันก็ยังเป๋นจุมเป๋นตี้ อยู่ตี้นอนได้ มนุษย์คนเฮาก็เหมือนกั๋น ความสามัคคี อย่างอี่ป้ออี่แม่ได้ฟังไปตะวานะ กำว่าศรัทธาเนาะ ศรัทธามีกี่อย่าง 10 กว่าอย่างตี้ว่าไปตะวา เอายกตั๋วอย่างขึ้นมา คนเฒ่าคนแก่ อี่ป้ออี่แม่ได้ฟังก็ โอ้ ได้คติธรรมกำสอนนะ อาตมาภาพนี่จะชอบประพันธ์ขึ้นมา ยกตั๋วอย่างขึ้นมา เอามาตี๋แผ่ เอามาอู้หื้อมันเข้ากับสังคมปัจจุบันนะ ธรรมะมันก็มีหลายอย่าง อี่ป้ออี่แม่เนาะ ธรรมะจะเอาแบบลึกซึ้งก็ได้ แบบธรรมบทก็ได้ แบบก๋านเตศน์ เป๋นเรื่องนัยยะธรรมบทนะ แต่อาตมาภาพเอามาก้อนมาใก้ เอามาจี้มาแจงแสดงไว้ หื้อคนเฒ่าคนแก่ อี่ป้ออี่แม่ คนฟังรายก๋านได้ฟัง มันก็จะสบายใจ๋ ง่ายใจ๋ เข้าใจ๋ง่าย เข้าใจ๋ง่าย เข้าเถิงหลักธรรม อาจจะเป๋นเปือกเป๋นปี้ แต่ในเปือกปี้ก็ย่อมจะมีแก๋น อุปมาเหมือนต้นไม้นะ อี่ป้ออี่แม่เนาะ ต้นไม้ มันก็ย่อมมีตึงต้น มีตึงเปือกและปี้ มีตึงแก๋น มีตึงใบ มีตึงหน่วย มันมีผลของมัน ถ้ามีก้าแก๋นจุ่นลุ่น มันก็ต๋ายคานเหีย เนี่ยเปิ้นไปก๋านไว้ มีก้าแก๋น มีปี้หุ้ม มีน้ำเลี้ยง หลักธรรมก็เหมือนกั๋น เอาก้าแก่นธรรมแต๊ๆ ก็ต้องเข้าปฏิบัติ ตี้เปิ้นสายปฏิบัตินะ ยุบหนอ พองหนอ ก๋านปฏิบัติเข้าหลัก สละไปเลย แต่ว่าธรรมะแบบบ้านเฮา ธรรมะแบบเตสน์แบบจ๋าเนี่ย ย่อมจะมีเปือกนะ มีปี้เอามาปอกไว้ มาอาศัยกั๋นไป อย่างตี้ต่างๆ นานา ตี้เอามาอู้มาจ๋า ตี้ป้อแม่เขาได้ฟัง ในธรรมะกาอะหยังกาตี้มันเข้าเถิงแก่นสารเนาะ เข้าเถิงแก่นสารธรรมะ เฮาก็เอามาอู้มาจ๋าตลอดตลอด เป๋นเรื่องธรรมะ เป๋นเรื่องตังชาดกเนาะ มันจะมีธรรมะชาดก อันนี้ก็อย่างตี้ว่าปกติตี้เอามาอู้มาจ๋าเนี่ย เรื่องบ่เก่าบ่เกื้อของพระพุทธเจ้าตี้ลงมาเป๋นพระโพธิสัตว์ ลงมาโผดโลกโผดสัตว์ตังหลาย มาสร้างบุญบารมี บารมี 10 ทัศ ทานบารมี ศีลบารมี วิริยะบารมี นี่ ขันติบารมี เนี่ย มีหมด ปัญญาบารมี เนกขัมมะบารมี บารมีแต่ละจาติละจาติก็จะอยู่ในเสวยในจาติใด อย่างสุปุณณนาคเมียงู ตี้อาตมาภาพมาอู้เนี่ย อันพระพุทธเจ้าลงมาสร้างหยัง ในอดีตจาติก็ได้หื้อตานมาตลอดนะ มาแหมจาตินึ่ง มาลงมาเกิดแล้วนะ ไปฮับเสวยกรรม แล้วก็ลงมาเกิด มาจาตินี้ก็มาสร้างเนกขัมมะบารมี ก็คือหยัง พระเป๋นพญานาค ตั้งมั่นตั้งจิตศรัทธา ทำบุญกิ๋นตานอยู่ ก็มาตานบารมีในจาตินี้แหม ตานบารมีเนี่ยหยัง ตั้งต๋นปณิธานฮักษาศีลลูก ฮักษาศีล ศีลบารมี ฮักษาศีล บ่ผิดลูกบ่ผิดเมีย นี่ กล่าวเถิงว่านางฮู้น้องหล้า จื้อว่านางพาดา มีใจ๋ใค่ได้ผัวของปี้เอ้ย ลงไปเมืองนาค ไปละไม้สายต๋า ไปอู้ไปจ๋าเนาะ จะเกี่ยวจะหวัน ฮู้เป๋นปี้เขยก็บ่ได้สนใจ๋ สุปุณณะนี่บ่ได้สนใจ๋ ฮักเดียวใจ๋เดียว เพราะว่านางฮู้เป๋นเมียน่ะ นางปุณณะ นางปุณณา นางปุณณานี่เป๋นเมีย ฮักเดียวใจ๋เดียว ซื่อสัตย์มั่นคงต่อในตั๋ว กึ๊ดจะมาอยู่ในโลกมนุษย์ละ บ่เอาขาบนาค จะเอาขาบนาคไปลอย ก็ลงไปขอคาถา ไปขอขันเงิน ขันคำ มามนต์คาถาไว้หื้อ ตี้อี่ป้ออี่แม่ฟังกั๋นวันนั้นนะ ตี้ฟังกั๋นวันนั้นน่ะ สังวิทธาปุกกายะปะนั่นน่ะ อันนั้นอาจจะไว้ชะล้างตั๋ว ลอกขาบ ลอกสิ่งตี้บ่ดีออก เลิบขาบออก เมื่อลอกขาบได้ปุ๊บ ก็เอาขาบไปลอยน้ำ เอาขาบพญานาคลอยไปหื้อผู้เป๋นบิดา ผู้เป๋นป้อ จัดพอดีพอดี นางปุณณาเป๋นเมียบ่ฮู้ ไปซักผ้า ไปซักผ้าในขณะนั้น เมื่อไปซักผ้าแล้วปุ๊บ บ่ฮู้นึกว่าเป๋นผ้าตั๋วเก่าไหลน้ำไหล น้ำแม่ตกลงน้ำลงหนอง ก็งอมเข้าไปวัก วักปุ๊บ ขาบนาคก็มาเกี่ยว มาปัน มาฮัด ก๋ายเป๋นนาคดิด ตุ้มตั้ม ตุ้มตั้ม เสียใจ๋ ทุกขเวทนา มีน้ำต๋าไหลหลั่ง ผู้เป๋นสามีสุปุณณะได้ยินปุ๊บ โอ้ ต๋ายแล้ว เมียข้ากลับก๋ายเป๋นนาค เฮามาเป๋นคน เมียปิ๊กไปเป๋นนาค จับพอดีก่ำลังตี้อาบน้ำ จะเอาขัน เอาขาบลอยน่ะ น้ำยังบ่หมดดี น้ำมนต์ยังบ่หมดดี ก็เอาไปหะชะโลมหื้อเมีย ไปสะล้างตั๋วหื้อเมีย ก็ได้กลับมาเป๋นคนเหมือนเดิม เกือบหิมดีแล้วนะ เกือบหิมดีละ อี่ป้ออี่แม่จะได้ฟังต่อกั๋นไปเนาะ ฟังต่อกั๋นไป ปางว่าสุปุณณะได้ล้างตั๋ว ได้เป๋นคนมนุษย์อยู่ในโลกเมืองคนละ เมียก็ไปซักผ้า ได้ละสะล้างตั๋ว ออกหิมใจ๋บ่ดีละ ก็ได้รอดป๊น แล้วสองคนจะเถิงสุขอย่างใด แล้วน้องหล้าคนตี้มีใจ๋ใค่ได้ผัวปี้เอ้ย แล้วเอาน้ำฮักน่ะมาหะหน้าหะต๋า จะปอสุกปอหล้วน ปอสุกปอปอง วิบากกรรมจะมาตันนางพาดาจะใด ลองฟังกั๋นไปเน่อ เมื่อสุปุณณะ ล้างสะตั๋วต๋น ได้เกิดเป๋นคน ได้กลับเป๋นคนมนุษย์เต๋มหน้า พร้อมนางปุณณา เมียแป้งซ้อนผ้า ก๋ายเป๋นนาคานาคนาม ได้น้ำมนต์ดีมาสีสวยซ้ำ ก็หมดไหม้หน้าดีงาม เขาอยู่ทำบุญเป๋นกู้ติดต๋าม เอาศีลเอาธรรมนั้นเป๋นตี้จั้ง กล่าวเถิงผาดา น้องญิงร่วมข้าง เกิดความจริงจังปี้ไทย มากึ๊ดค่อยนวล จิตใจ๋ชั่วร้าย หันปี้ตั๋วได้ผัวดี แต่ก่อนจังเขยเหมือนนาฏกับผี ปายหลังใค่มีสิทธิ์สีอยู่ไกล โลดตะก่อนเต๊อะ หันอย่างกับอันผีหันใบนาฏ ตึมสอบผัวปี้เอ้ย จังกั๋วเป๋นพญานาค บ่มีความการุณเมตต๋า บ่มีความตี้จะใค่สนิทสนม สุดท้ายหันน่ะเปิ้นไปขนเงินขนทองมาได้ เป๋นนาคเฝ้าสมบัติใค่ได้ เป๋นจาใด เนี่ย คนเฮาอะ ความขี้โลภนะ เมื่อฟังข่าวดียายจะอี้ มันก็ย่อมจักสอนใจ๋ มันมีตังเปียกและปี้ตี้ว่าไปตะกี้เน่อ ภายหลังใค่มีสิทธิ์สีอยู่ไกล จะเอาผัวปี้จ๋นดีจ๋นได้ เขาฮู้อุบายน้องจาน ทำร้ายปี้ตั๋วหมองมัวสะต้าน จ๋นปอปุนอันเลยมา จิ่งอายตั๋วลำ ย่ำข้ามอัตตา รวดใจ๋เววากึ๊ดหาตี้ถอย นางผาดาตั๋วเป๋นสาวน้อย ก็ไปเซาะลอยโผดก้ำ หันปี้ได้ดี เพราะงูนาคน้ำ นางก็จอดจ้ำนำไป ใค่เซาะหากู้ เป๋นงูสายใจ๋ ลังดีสบายเหมือนปี้ของเจ้า โต้ กำกึ๊ดมันอี่ป้ออี่แม่ หันปี้ได้ผัวเป๋นงูใหญ่งูนาค เฮามีสมบัตินักหนาก็ใค่ได้ จะไปเซาะหาอย่างเปิ้นจะเอาได้มันได้จ๊ะ จะไปเซาะหาตี้ไหน ฟังหลายมันฮู้ จึงปึกษาป้อแม่อยู่เฝ้า ใค่สำเนาบอกตัก ลูกจะไปนอกเฮือนสำนัก ใค่มีเหมือนปี้ปุณณา ได้ผัวนาคน้ำ เตื่อมก้ำอัตตา มีมากโภคา เงินถาบาทใด ป้อซ้ำหันตวย แม่ก็ใค่ได้ เซาะเอาเต๊อะนายลูกไทย ดู ป้อกับแม่ว่า เอาเลยละ ไปเซาะผ่อ เอา เขาจะได้เล่าได้ลือว่า โอ้ ปี้ก็ได้ดี น้องก็ได้ดี ได้ผัวพญานาค มาเป๋นคู่เป๋นคน ไปเซาะเต๊อะ เออเหรอ ไปเซาะตังใดก็ไปเซาะ เอาอย่างโอ้ยมึงนี่ ตึงจะได้ดี แม่ว่าดี ป้อก็ โอ้ ป้อก็หันตวยลูก โอ้ ลังจะเปิ้นมาโผดมาก้ำ ไปแอ่วต๋ามต้าน้ำตังหนองเด้อ ไปเต๊อะ เออ ลังมาก็ โอ้ เอามาเป๋นกู้อกกู้ใจ๋ เฮาก็จะได้สมบัติมากมาย ลูกจะไปนอกเฮือนสำนัก ใค่มีเหมือนปี้ปุณณา ได้ผัวนาคน้ำ เตื่อมก้ำอัตตา มีมากโภคา เงินถาบาทใด ป้อซ้ำหันตวย แม่ก็หันได้ เซาะเอาเต๊อะนายลูกไทย เฮอไปเดินหา คงบ่ยากไร้ ลังตึงจะได้ปะดล กู้ชีวิตอันเป๋นผัวตน สักหมอกสักคนบ่เขียมบ่หาน นางฟ้าดาปาตั๋วออกบ้านไปต๋ามลำธารแม่น้ำ เข้าห้วยเข้าคอน ดงดอนเลิกล้ำ ปาหาไปทุกกำล้อมค่า หวังใจ๋มิ่งมิตร กู้ชิดเตียมต๋า เป๋นนาคนาคา เหมือนว่าแต่ต๋น กุศลกรรมปาต่อสน เพราะเกิดเป๋นคนยิ่งร้าย ความโลภกับตั๋ว หันฮ้ายดูฮ้าย ครั้งเมื่อสอดใก้ดงลี ยามเมื่อนั้น โด ไปเซาะสอดป่าไม้ดงลี ไปเซาะต๋ามหาน้ำวังหนอง ไปเซาะต๋ามคลอง นั่นแหละ ล้อมบ้าน ไปเซาะใค่ได้ อันไปอธิษฐานจิตว่าตั๋วใดจะเป๋นกู้กรรมกู้เวร นาคน้ำตั๋วใดจะได้มาอยู่เป๋นกู้ข้า ขอหื้อขึ้นมาเต๊อะเน่อ ไอ้หลบไปไหนก็ไปไหว้ไปอธิษฐาน ครั้งเมื่อสอดใก้ดงลี ยามเมื่อนั้น แม่นมันดีหลี ปะงูตั๋วปี๋ ขอนอนคดเอิดเถิด โด งูเหลือมหลวง ตั๋วลายก๋านเบอร์ ฟ้าดาคุณเธอนาดน้อง ก็หมายใจ๋เอาบ่วงสุบก้อง บ่ฮู้ถูกต้องสันใด งูตั๋วนั้น บ่ดิ้นบ่ไหว เพราะว่าในปุ๋มต๊องมันหั้น ฟองได้กิ๋นสัตว์เป๋น อิ่มเต็มแม่นมัน ตกบ่วงบ่ก๋านเลยลาย ในขณะนั้นนางฟ้าดาก็ไปเซาะยะ ไปต๋ามไป ไปปะใส่งูเหลือมหลวง ตั๊ดตั๊ดตั๊ด นอนคดก๋องใหญ่เต้ายางรถนี่ อี่ป้ออี่แม่ โธ่ พญานาคมาโผดมาก้ำกูนะ โธ่ ลายก๋านเบอร์โด งูเหลือมมันตกบ่วงแม่นก่อ อี่ป้ออี่แม่ มันตกบ่วงมันได้กิ๋นสัตว์แล้วลูก มันได้กิ๋นสัตว์แล้วมันดิ้นต้วงอ่ะ เต้าว่าอาหารในต๊องมันย่อยปู้นเนาะ มันจะเซาะกิ๋นแหมใหม่ อ้าว เปิ้นว่าเจ้าเก่าตี้ว่าไปเซาะสอดในป่าในดง ไปหันใส่งูเหลือมเนี่ย งูเหลือมมันขอดบ่วง เปิ้นว่ามันไปจึดจึดจึดนะ ถ้าว่ามันไปไหนน่ะ มันมีคาถา เปิ้นถ้าเดือมันน่ะ เดือยมันน่ะ เดือยมันน่ะ ไปก้องใส่วัตถุใดวัตถุนึ่ง ไปก้องใส่หิน ใส่แห่ ใส่ตังใดก็ดี มันฮู้ว่าถ้านอนนี่มันจะได้กิ๋นสัตว์ละ ถ้ำกวางกับฟาน ถ้ำเม่นกับ เป๋นสัตว์ใหญ่ไอ้เต้าน่ะ เม่นกับหมี สิ่งต่างๆ ตี้จะกิ๋นได้ หมูป่า หมูเป่อ มันก็จะขดบ่วงอยู่หั้นน่ะ ลางตั๋วก็ยาวนอนอย่างขอนไม้นี่ ถ้าสัตว์ใดไปข้องใส่มันก็ฮัดลึ่งลั่งลึ่งลั่งอะ เต๊อะเต๊อะเต๊อะ ดูกนี่หักแหลวแหละ แหลวแหลดหมดอะ มันก็จะลืนตึงเบานะงูนะ เมื่อกิ๋นแล้วปุ๊บมันก็ไปห้อยหัว เปิ้นว่ามันคายดูกมานุ มันสุมาแต่มันขับถ่ายมันได้ลูก ดูกสัตว์ใหญ่ เมื่อน่ะคนแต่ก่อนเปิ้นไปเอาไม้อันโล เปิ้นว่าไปเอาเก๊ากก เตียมมาสานสาดลีสาดเติมเนี่ยนะ สาดสานอันปอยผนักเปิ้นน่ะ เปิ้นอู้หื้อฟัง เอามาเถอะ นึกว่าขอนไม้ งอมเอาเก๊าอันสาดไปกกหั้น ไปสินหั้น กกได้แล้วปุ๊บก็กก ฟันไปปึก มันก็ขยึก ฟันไปปึก มันก็ขยึก เข้าแม่ขอนไม้เนี่ยมาดิ้นแต๊ ผ่อเนี่ยยาวจัดลาด เป๋นงูเหลือม มันกิ๋นอิ่มดอก นอนยายปุ๋มมันน่ะ เนี่ย อย่างเดียวกั๋นกับนางผาดาเนี่ย ไปหันใส่งูเหลือมหลวง เต้าก๋องตุ่นง่นเต้ายางรถใหญ่นี่เนาะ เต้ายางรถ 10 ล้อน่ะ สองจั้นสามจั้นขอดกั๋นหั้นเนาะ เต้าคุณเธอก็ยังว่าน่ะ โอ้ย ปะใส่กู้กรรมกู้เวร ต้องเป๋นพญานาคน้ำแน่นอน อินโล ลากมาก่ะอี่ป้ออี่แม่ ลากมาบ้านงะ งะเด็ด เต้าหลายก๋านเบอร์เหีย งูตั๋วนั้นบ่ดิ้นบ่ไหว เพราะว่าในปุมต๊องมันหั้น ฟ้องได้กิ๋นสัตว์เป๋น อิ่มต๊องแม่นมัน ตกบ่วงก๋านลุยลาย มันเลยบ่ดิ้นบ่ดวงหลีกย้าย กิ๋นอาหารได้แล้วนอน ตั๋วยาวใหญ่นัก คือฟักหิมขอน มันบ่ไหลไหวคอน ก๋ำลังอิ่มแป้ นางฟ้าดาก็มากล่าวแก่ บุญกูแต๊แลปบฮัก โด้ ตั๋วใหญ่เหลือเกิน ต๋นบุญจองจัก มาปะปี้อ้ายงูดง รายก๋านเบอร์บ่มีปิดส่ง นวลอนงดีใจ๋เสียงทาน หาว่าป๋ายใหญ่เต้าเสาบ้าน โดด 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 หาว่าป๋ายใหญ่เต้าเสาบ้าน จะปันใดนะ เฮ้ย เฮากล้ากึ๊ดสภาพก็ปอกว่า นางดึงทะยานงะงะ เอาปาดบ่าต๋น ย่างเดินตึตะ กึ๊ดใจ๋เป๋นนาคนาคา นอนเฝ้าสมบัติ บ่ปัดเหลือต๋า นางก็ปาลากมาเถิงบ้าน ยกเอาหางมันใส่บ่า เบนหลังต๋ามลากมา โห โห นะ งูเหลือม มันกระตึ้มดิ้นต้วง เพราะมันกัดโลด มันจะได้กิ๋นฟาน โห กิ๋นหมู หมาม่วนเนาะ คือย่างเดินตึตะ กึ๊ดใจ๋เป๋นนาคนาคา นอนเฝ้าสมบัติ บ่ปัดเหลือต๋า นางก็ปามา ลากมาเถิงบ้าน ป้อแม่ดีใจ๋อู้ไปหลายต้าน ว่านงคานลูกไท้ไปได้ไหนมา เต้างูใหญ่ลำไห้ เป๋นนาคต๋ำใต้สาคร โต้ อีหล้านาบุญขนาดไปปะเนี่ย กู้ตั๋วก๋ำตกได้งูหลวงพญานาคมาเป๋นกู้แต๊ โอ้ ไปแต๊ได้แต๊ลูกกูเนี่ย จะเอาเป๋นกู้แอบจู้เคียงหมอน บ่ไหวบ่คอนเยื่องมันมีหั้น เพราะงูตั๋วหลวงตกบ่วงขอดมัน มันกิ๋นสัตว์ก๋านอิ่มต๊อง นางฟ้าดาลากมาเอิ้นฮ้อง หื้อป้อแม่เจ้าจ้วยปาในวันนั้น มันกึ๊ดกองหาว่านาคจะมาแป๋งก๋ายกั๋นป้อง เขาเอาไปนอนขดไว้ในห้อง นางบ่ตี้ต้องกำคิด กำคิด นี่คืองูหลวงไอ้สุรปิด บ่ใจ้นาคน้ำต๋นใด กิ๋นแลงแต่งย้อมอาบน้ำหมดใส ก็เข้าไปอยู่กั๋นในห้อง ตะโต ลากเอางูเข้าไปนอนในห้องตวย เออ อาบน้ำอาบหนอง เขาป้อนี่ก็มัดมือมัดแขนว่าได้อภิเษกสมรส ได้แต่งงานเนี่ย เบิดนึ่งมันตึงจะก๋ายเป๋นคนอะ คืนนึ่งตึงก๋ายเป๋นคนมานอนตวย ลูกเฮาก็ตึงจะได้ดีอะ ฮิโล อาบน้ำหมดใสก็เข้าไปอยู่กั๋นในห้อง นางเอานอนตวย คิงสวยปาดป้อง 3 วันฟ้องบ่จ้า 7 วันหมายคงได้ต่อต้า ได้ร่วมผ้าเจยจม เอลอ เหมือนสุปุณณะเขยล่างคิงกลม 7 วันผ้าลม เป๋นจายดังอั้น กึ๊ดว่า 7 วันไปตังหน้านี่ ตึงจะได้เกิดเป๋นคนออกมาแน่นอน นี่เนี่ย เป๋นจายดังอั้น เต้ามารอดเถิง 7 วันแม่นมันงูเหลือมล้านตั๋ว แม่นมันงูเหลือมล้านตั๋วลาย มีตี้มันกิ๋นสัตว์อิ่มต๊อง ผึ่งผาย ก็หมดต้องได้ปอดี ก็ออกจากบาง สอดล้างไม้ถี ผาดานารี ลาบหิมป่างคาง งูเหลือมดง ก็มาสอดสร้าง เอาปากมันวางละไม้ แมบลิ้นดมนาง โด มันหลับอยู่เนาะ งูเนี่ยก็คายบ่วงออกมากะ 7 วันมันอิ่มต๊องละ ของในไส้ในปุ๋มมัน ในมันเป๋นอันนี้ละหมดละ มันย่อยละหมดนะ กำนั้นก็นางผาดาหลับ มันก็หลับตวยหั้นเนาะ แต่งูนี่ก็ฟื้นต๋ามมา หลอกลิ้นมาแลบมาแลบนี่ หลอกลิ้นแลบๆ นี่ มาดม ดม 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 พอ โอ้ อันนี้เป๋นของดีกิ๋นเนาะ มันก็ฮู้เนาะ สัตว์ มันกิ๋นสัตว์เนาะ มนุษย์เฮาก็เป๋นสัตว์แล้ว แต่มันอู้ได้บ่ได้ นี่ ก็มาสอดสร้าง เอาปากมันวางละไม้ แมบลิ้นดมนาง ฟดหัวฟดต๊าย ฮู้เป๋นสัตว์ใหม่ เหยื่อมี ดมปาก ดมกาง ฮู้แม่นดีหลี บ่ม้วยอินทรีย์ หายใจ๋จ้องจ้อง งูเหลือมว่า โอ้ นี่อาหารกูเป๋นสัตว์ตี้บ่ต๋าย กำเตื้อมันนอนหลับบ่ได้ลูก นะ ดมพอ เป๋นของบ่ต๋าย งูไวว่ายป่อง เอาหางมันคล้องเกี่ยวรัด นางผาดา หายใจ๋หืดฮัด เจ็บหนีบแน่นคิงนาง ก็ร่ำร้องเอกขึ้นตังๆ ป้อแม่ของนางใค่หัวจื้นนา เปิ้นอีหล้าเปิ้นมีความสุขเนาะ อ๋อ เป๋นไห้เป๋นหุย มันจะม่วนอย่างมันม่วนน่ะ เห็นโล เอกเอวเอว ป้อแม่ดีใจ๋โล แต่ว่างูน่ะฮัดกิ๋นลูกโต เอกขึ้นตังๆ ป้อแม่ของนางใค่หัวจื้นนา นางเรียกฮ้องหามาจ้วยลูกหล้า ป้อแม่ใจ๋มาฮ้อนฮ้าย งูใหญ่ตั๋วหลวง มันตึงบ่ไหว ฮ้องแก๋มไห้ครวญคราง แม่ซ้ำเอิ้นตอบ กำจอบบ่จาง ว่าอดใจ๋นาง อายปี้เปิ้นเล่น อ๋อ เปิ้นเล่นตะอั้นได้หนู ไปโขดไปเกลียดกั๋นเนี่ยหยัง เอโล อ๋อ อดใจ๋อยู่ก่อนไปลูก เอโล นอนคนละห้องละต้อมเนาะ อายปี้เปิ้นเล่น ผัวเมียกั๋น บ่ผิดแผกเส้น ใจ๋เย็นๆ ลูกน้อย ป้อแม่ตัณหา อู้จ๋าข้าค้อย ว่าเฮานี่ตึงโจคดี ลูกได้ผัวนาค ตึงสองสลี เงินคำจะมีเต๋มเล้าเต้าบ้าน นางผาดา ฮ้องหาจานจาน มาจ้วยนงคานลูกน้อย สุดเจ้นเสียง สำเนียงข้าค้อย นางใจ๋ขาดดิ้นต๋ายลา งูเหลือมหลวงนั้น ฮัดมันอัตตา ดูกเอ็นไม้ลาแหลกเหลวเป๋นปัน ถ้าเฮาจะเป๋นปันเข้าอันน่ะ ถ้ามันงูฮัด ฮัด ฮัดเนี่ย มันฮัดจ๋นปอเป๋นปัน มันจะเลือนละโล เออ ฮัดไว้มันจะเลือน โอ้ย น่าดีกว่า มันอ้าปากลืน ลงคอจันจัน โม้ยสีวันขาดเมี้ยน บ่เหลืออันใด บ่ฟดบ่เฟี้ยน งูลืนเงื่อนก้อนก๋ายา ต๋ายอนาถ สุดอนาถา เพราะความโลภาตัณหาใค่ได้ เมื่อแจ้งเจ๊ามา ต๋าวันส่องไต้ใสงามมาโยงโยง จ๋นปอแจ้งปอขวาย งูนอนขดตั๋ว อยู่หั้นลงโก้ง บ่ดิ้นสอดลงตางใด มันอิ่มต๊อง อ่องย่องปุ่มใส นอนอยู่ในตี้นอนลูกหล้า ป้อแม่ดีใจ๋ เขาได้ซ่อนผ้า โจตนาก้าวยอม ปอ ขวายแลนา รอหาพร่ำพร้อม รอหาพร่ำพร้อม ได้แต่ง ได้แต่งดาต้อมอำปา ข้าวและน้ำของกิ๋นเหลือต๋า หวังลูกจะมาออกจากในห้อง อ๋อ แม่มึงเนี่ยยังกิ๋นวันนี้ เฮาได้เขยใหม่ ดาคบดากิ๋นไว้ เขาเอากั๋นใหม่เปิ้นนึ่ง เขาบ่ใจ้ฮู้เวียกฮู้ก๋านเตื้อ เดี๋ยวเขาจะได้กิ๋นข้าวกิ๋นน้ำ ดาเนี่ย โอ้ ข้าเนี่ยกิ๋นนี่ เหมาะอ้อป้อมึงเหย อันเนาะ เนี่ยยังกิ๋น แก๋งอ่อมฮู้ ลาบจิ๊นฮู้ ม่วนเนาะ ดากิ๋นดาตานไว้โล เออ ดากิ๋นดาครัวไว้ เออ ดาขันไว้ จะหื้อลูก เออ เขยใหม่กับลูกตั๋ว เออ จะหื้อได้มากิ๋นตะวันกับป้อขวายละ รอก็ได้ รอไหนก็ได้ นี่ โจทนากล่าวย้อมป้อขวายแลนา รอหาพร่ำพร้อม ได้แต่งดาต้อมอำปา ข้าวและน้ำของกิ๋นเหลือต๋า หวังลูกจะมาออกจากในห้อง รอไหนก็ได้ เรียกหาจ้องจ้อง ป้อแม่รับรองของไว้ มาลูกมา เอิ้นหานางไท้ ปาผัวอ้ายออกมา ป้อเตี้ยงป้อขวายเป๋นได้นั้นหา สามีภรรยาก็ฮ้องใจ๋ใจ๋ ดักปิ้งเย็นวอย ไปก้อยใก้ๆ ยู้ประตู๋ไปพร่ำนั้น หันงูตั๋วลาย ต๊องใหญ่สะต้าน ขดตั๋วอยู่หั้นเป๋นคัน ป้อเจ้าคิดแล้ว ใจ๋ตกอกควัน รีบหกยันเอามีดเถื่อนกล้า เขาตัดคอบ่ได้รอท่า ไอ้งูปาลาลายฟ้อย จ๋นเลือดปอไหล ดิ้นต๋ายมาม้อย ดีดตั๋วจากบ่วงล้นลาน งูงาหงุดหงาด เลือดหาดพ่ายพัน แป้นผ้ากระดานเป๋นเลือดเป๋นเส้น โอ้ มาพกผ่อประตู๋ นึกว่าลูกจะฮ้องไหนก็ได้ ดักแซบมากิ๋นข้าว แม่มึงเข้าไปผ่อละไอ้กะ ไปสองเฒ่าปากั๋นยู้ประตู๋เข้าไปกั๋นน้ำต้มไอ้เนาะ จะได้มันลูกมันยอดจะอันผัวอีหล้า แล้วอีหล้ามีตังใดนะ ไปผ่อผัวอีหล้ายังเป๋นงูเหลือมนอนเหี่ยปาดบนสะลีหั้น แต่ละขี้ปุ๋มเลื่อนเงื่อน แต่ละก๋มอื่นหลืนหั้น เขา อันนี้มันใจ้ละแม่มึง เอามีดมา ผัวมันกระจุก เอามีดดาบมาปัดคอ เออ เมื่องูต๋ายเลือดพระเลือดฝาย เลือดดิ้นทุรนทุราย ใส่ฝูใส่ฝา เออ สะสาดไปครับ ป่วยปื้นแป้นกระดาน เออ แม่เฒ่า แม่เมีย แม่ผู้เป๋นแม่ก็ไห้กุ๋ยกุ๋ย โอ๊ย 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 งูกิ๋นลูกเนี่ย แป้นฝากระดานเป๋นสายเป๋นเส้นน่ะ เลือดน่ะ เท่านั้นหวังจะจ้วยลูกออกมาลูก เออ หวังจะจ้วยลูก จะฝ่าต๊องงูล่ะนี่ เป๋นสายเป๋นเส้น จักฝ่าต๊องงู ใจ๋ทรงตื่นเต้น กำซ่อนเว้นลูกไท้ อยู่ในต๊องงู โคตรคู่ปั่นไว้ เพราะมันลื่นได้ลงคอ นางไห้ลำร้อง โอยหนอ โอยหนอ อินดูแต๊หนอ อนาถใจ๋เสี้ยง โอ้ย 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 ลูกเมีย ลูก ลูก งูลื่นเป๋นปั้นอ้อมล้อม ต๋าขาวหมากกางอยู่ในต๊องงูปู้น ป้อแม่สองเขา หน้าต๋ามองเมียงใจ๋ เสียงใจ๋บ่เปียงแต่เล่า เพราะกรรมของเขา ขี้โลภขี้เล้า หวังเอาลูกเต้าแลกเงิน วิบากบ่คายมาไต่ติดตน เสียใจ๋ไปเมิน จากนี้ต่อหน้า กล่าวเถิงปุ้นนา กับเถิงหน่อหล้า เจ้าสู่ปุ้นนาปี้ไท้ เขาได้ทำดี จาติก่อนเอาไว้ บุญก็เตื่อมใต้หมายจง ตี้มาทงตุ๊กข์ กรรมเก่าประสงค์ ทำบุญดำรง แต่มีบาปห้อย เลยมาใซ้กรรม นำมากล่าวถ้อย ต๋ามแนวรอยเรื่องเก่า เงินทองก็มาไหลกามั่งเต้า ได้เป๋นเจ้าเขาเจ้าเงิน นิยายเรื่องนี้มาจี้สรรเสริญ เล่ามาก็เมินห้าต๋อนบ่น้อย อันใดจะฟัง ญิงจายใหญ่น้อย ฟังเรื่องรอยเรื่องนี้ เป๋นก๋านสอนใจ๋ เอามากล่าวจี้ ก๋านตั้งต๋นได้นี้นา ขี้โลภเจ๋นล้ำ ย่อมเสี้ยงอัตตา ต๋ายไม้ลา เหมือนผาดาน้องเนา ป้อแม่ตังสองมีใจ๋โศกเศร้า บ่กึ๊ดบรรเทาเผื่อไว้ เพราะความใค่ได้ ใค่ดีร่ำไห้ ลูกป้อต๋ายเสี้ยงวายวาง มันเป๋นกรรมเก่า มันเป๋นกรรมหลัง ตี้ผาดานางทำต่อปี้เอ๋ย ได้มาสอนใจ๋ บ่ใจ้แสงสวย จ๋าฟังเลยปี้น้อง กำนิยายเรื่องนี้ มาจี้กล่าวร้อง ได้ตอบท่องนี้นา เล่ามาเมินห้าต๋อนแล้วนา กำวาจ๋าได้จ๋าแต่งถ้อย เสน่ห์กาลง ได้ปงกล่าวถ้อย ต๋ามแนวรอยปี้น้อง อวสาน จบลงเต๊ต้อง อันสู่ห้องกำธรรม บทเรื่องนี้ขอวาดวางต๋าม จักจ๋านำเรื่องใหม่วันหน้า เรื่องใหม่วันหน้าเต้าอี้ สู่กั๋นฟังก่อนแลนายเฮย นี่ ต๋อนบทสุดท้าย ผาดาก็มาต๋าย แม่นก่อ อี่ป้ออี่แม่ เนี่ย เพราะความใค่ได้ใค่มี นะ เนี่ย คนเฮา ความใค่ได้ตั๋วบ่ได้สร้างบุญไว้ บ่ได้สร้างอานิสงส์ไว้ เหมือนกับตี้เฮาทำบุญ อี่ป้ออี่แม่ สุปุณณะกับปุณณานาคนะ สุปุณณะเป๋นนาค แต่ปุณณานี่เป๋นคน เพราะบุพกรรมเฮาเล่าตั้งแต่อดีตตี้ผ่านมา เพราะว่าได้เกิดเป๋นราชตะเนาะ กับรัตนะ ราชตะกับรัตนะ อันนั้น อันเป๋นก๋านโอจ๋าเนาะ อ๋อ สายแรกเข้ามา สาธุ เจริญพรโยมแม่ ฝนตกว่า บ่ได้ยิน เราก็บ่ได้ตัดได้ฟังพระอาจารย์ เออ บ่ได้ฟังก็บ่ได้ดีแหละแม่ล่ะ วิทยุล่ะ เออ มืดฝนจนว่าจะยอดว่าบ่ตก แต่บ่ตกเสียเองค่ะ เออ ถ้าแม่ปะ บ่ได้ฟัง เสียงมันกวนเนาะ เออ บ่ได้ฟังกำล่ะ ฟังกะ ฟังอยู่กะตกเดี๋ยวนี้กะ เออ เออ ดี ได้ฟังต๋ามมาฝนตกแต่ไหนแม่ มืดตึ๊บ มืดตึ๊บอะ นั่นน่ะเหรอ จะจบไปได้น่ะ เออ อวสานแล้วเหรอ เออ เนี่ยแหละ อวสาน เออ นาง นางน้องลาถูกงูลืนไปเหียกะ อันนั้นข้อความขี้โลภ เออ นั่นเนาะ ก็มันไว้ใจ๋เฮาว่าเป๋นตั๋วกรรมตั๋วเวรน่ะเนาะ เออ สาธุแม่เน้อ ฝนจะตกได้แม่ ถ้าว่าอันนี้ก็ปิด ก็ได้แม่ กั๋วฟ้าผ่าฟ้าฮ้องเนาะ ต๋อนนั้นเนาะ หื้อก๋ำลังใจ๋เน้อ เออ สาธุ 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 อ่ะ โยมแม่ตังบ้านนาแจ้แม่เหมาะโทรชิงมาก่อน เปิ้นว่า โอ้ย ไหว้วอนกั๋วฝนตก เอ้ย ละว่ากั๋วอัน เพราะว่ากั๋วฟ้าผ่า มันก็ตึงมีส่วนอี่ป้ออี่แม่ เพราะว่าคลื่นวิทยุเนี่ย ถ้าว่าเกิดก๋านรบกวนฝนฟ้าอากาศเนี่ย ช่วงนี้มันจะเป๋น มันก็อันตรายอยู่นี่นะ มันก็อันตรายอยู่อี่ป้ออี่แม่เน้อ ก็เอา ถ้าว่ามันฟังได้ก็ฟังไปเนาะ ถ้าว่ามันหยุดได้ เฮาก็หยุดไปก่อน มันอันตรายเนาะ ฟ้าผ่านี่ผ่อเอาข่าว 2-3 วันนี่ก็ตี้ในอีสานเนาะ ตี้อันนั้นก็แม่มานเนาะ ฟ้าผ่าแม่มาน เปิ้นจะดีเกิดละ 7 เดือนป๋าย 8 เดือนป๋ายละ อันนั้นก็ไปย้ายอะหยัง ย้ายรถจ๊ะ กำเดียวบ่ได้เนี่ย หมู่นี้มันเป๋นวัตถุหล่อไฟฟ้าเนาะ อี่ป้ออี่แม่เนาะ อ๋อ อันถ้าปิดได้ก็บ่เป๋นหยัง อี่ป้ออี่แม่เนาะ เอาธรรมะก็ฟังกั๋นไปเรื่อยๆ มันก็ย่อมจักปาเนี่ย อู้เถิงว่าเรื่องบุพกรรมเนี่ย คนเฮาได้สร้างกรรม อันนี้ก็สร้างกรรมเวรกับปี้เอ้ยเนาะ เอาน้ำฮักน้ำหางมาหะหน้าหะต๋า หวังจะทำลายใค่ได้ผัวปี้ มันเป๋นสิ่งตี้บ่ดีเนาะ เยียะไปแล้วมันเป๋นวิบากกรรม สาธุ เจริญพร นมัสการเจ้า สาธุโยมแม่ บริบูรณ์นะเนาะ เจ้าบริบูรณ์ ตางปู๊นฝนตกก่อแม่แมงเปา เออ บ่ใจ้แมงเปาเจ้า เนาะ สันกำแพงเนาะ สันกำแพง สาธุ สาธุ ตกแต่เมียตี 4 มาละ ส่งน้ำพระธาตุวันนี้เปียกหมด นั่นก็ไม่ได้ยินว่าน้ำแม่สานองเนี่ย หันข่าวนะ ฟังพี่ ก็นี่ขนาดนักนะ ตางน้ำตกแม่สาปู๊นนะ เจ้า มันนั้น อันนี้สันกำแพงมันก็ตก อ๋อ ตกก็แม่นนะ น้ำก็มันหนักปานอั้นเนาะ เจ้า ระแวดระวังเอาเด้อแม่เนาะ อันตรายตวยนะ น้ำนองเนี่ยมัน ปี๋นี้ฮู้สึกว่าน้ำมาเจ๊าเนาะ เจ้า นั่นน่ะ กะนองเจ๊าขนาดนัก ตางแม่สายกะสองสามรอบนะ สาธุเด้อแม่ ออกกะเจ้า ตางลำปางอะ เอา ไปขึ้นดอยแต่วันซืน มันมีได้กะเห็ดใบ แม่เห็ดหอบ มันเป๋นลังบ่อนเหรอ อ๋อ เจ้าเห็ดก่ำลังออก อันนั้นน่ะ มันก็ออกแต่ มันก่ำลังออกกั๋น มันออกบางที มันออกห่าง อ๋อ สาธุเด้อโยมแม่เนาะ เจ้า นมัสการเจ้า เจ้าก็คนลำปางว่าเจ้า สาธุ สาธุ เจ้า สาธุ สาธุ สาธุเนาะ อันตางสันกำแพงนะ ฝนก็ตก ฝนกวนขนาดไหน อี่ป้ออี่แม่เนาะ เนี่ย มันก็เป๋นเหตุตี้ว่าเนี่ย คนเฮาสร้างบุพกรรม กรรมใผกรรมมัน คนเฮาเนี่ยได้ทำสิ่งตี้ดีไว้ก็เป๋นสิ่งตี้ดี ทำสิ่งตี้บ่ดีไว้ก็ได้ฮับสิ่งตี้บ่ดี อันนี้เพราะความขี้โลภ งูเปรียบเสมือนหยัง อี่ป้ออี่แม่ลองเปรียบเทียบผ่อ ป้อกับแม่เปรียบเสมือนหยัง นางพดาเปรียบเสมือนหยัง ในนิยายเรื่องนี้ได้สอนอะหยังพ่อง ตั้งแต่ต้น ก๋านทำบุญ ทำบุญโดยบาปก็คืออะหยัง ฆ่าสัตว์เนาะ ฆ่าสัตว์ในก๋านกิ๋นเลี้ยงฉลอง บางคนก็เกินไปแต๊นะ อี่ป้ออี่แม่เนาะ บั้นศพบั้นซาก โอ้ สมัยก่อนจะอี้ คนเดียวเนี่ย ก้องคนต๋ายก็ควายต๋าย คนต๋ายก็หมูต๋ายเนาะ มันเป๋นจาอั้น ถ้าเลี้ยงบ่ดีเปิ้นก็ตำหนิติตอย มันเป๋นจาอั้น คนเฮา เมื่อได้สัตว์ต๋ายในธรรม จื้อว่าคติธรรมจากงานศพ เปิ้นก็ยังเอามายกมือไหว้เนาะ จะไปหื้อสัตว์น้อยสัตว์ใหญ่ได้ต๋ายตวยคนมนุษย์เนี่ย เพราะว่ากรรม คนตี้ได้ต๋ายไปนั้นก็ย่อมได้ล้างบาปล้างกรรมแตนตวยคนแหม มันก็เป๋นสิ่งตี้ทำหื้อเกิดความได้ฮับวิบาก ผลกรรมของใผของมัน กรรมเวรน่ะ มันย่อมเกิดขึ้นมา อย่างเนี้ย อย่างราชตะกับรัตนะจาติตี้ว่าได้ทำบุญ ขนาดตานกฐินก๋องใหญ่ขนาดไหน อี่ป้ออี่แม่เนาะ ทำปี๋ไหนก็ฆ่างัวฆ่าควายเป๋นร้อยๆ อันนี้มันเป๋นสัตว์ตี้หื้อกุณเนาะ เมื่อบุพกรรมของเขาได้ต๋ายไปก็ได้ฮับอานิสงส์ผลบุญอยู่นะ เป๋นเตวบุตร เป๋นเตวดาเสวยสุขอยู่ แต่ก็ไปฮับกรรมในมรกอยู่ มันย่อมจะมีคนเฮา อี่ป้ออี่แม่ ย่อมแปดเปื้อนอย่างตี้ว่าน่ะ ถ้าว่าเฮายามหนุ่มยามก๋ำ เฮาได้ทำอยู่ เฒ่ามา 50-60 หันหน้าเข้าวัดเข้าวา ฮักษาศีล ฟังธรรม เมตต๋าภาวนา ตาน มันลบล้างได้ก่อ ลบล้างแต้มได้ แต่ผลบุญน่ะ มันก็จะหนักกว่าบาป เฮาก็จะได้หาบไปตังบุญ เพื่อหื้อเป๋นเสริมทุน หื้อเฮาได้เกิดในตี้ดี ได้เป๋นคนในโลกมนุษย์ อาตมาภาพจะย้ำเตือนเสมอว่า ทำบุญไว้เต๊อะ อย่าไปน้อยไปแหนงมัน บางคนว่า โอ้ ยามหนุ่มยามก๋ำ หาเลี้ยงลูกเลี้ยงเต้า หาเลี้ยงปากเลี้ยงต๊อง มันก็ย่อมมี พระอาจ๋ารย์เหมือนกั๋นหมด ตุ๊เจ้าบ่ใจ้ว่าบ่ตกมรก ตุ๊เจ้าก็ตกมรกเหมือนกั๋น คนได้ก็ตก ถ้าว่าคนบ่ได้ตกมรกจั๊นสามจั๊นสี่ ตุ๊เจ้านี่จั๊นหนึ่งปู๊นน่ะ ถ้าจะตกนี่นะ เพราะว่าหยัง เงินศรัทธา ปัจจัยศรัทธา ก๋านตี้เปิ้นไหว้เฮามานี่ เพื่อสละตั๋วต๋น แต่บางคนบางต๋น อย่างตี้ออกข่าวออกข่าวกั๋น อี่ป้ออี่แม่ ปาไปลุ่มหลง พะว้าพะวงกับสิ่งตี้เป๋นอบายมุข เป๋นสิ่งกับตี้เยียะหื้อโลกเฮานี่เกิดความวุ่นวาย มันก็จะย่อมจักได้ฮับกรรมหนักกว่าคนตี้เป๋นคนบ้านตี้เปิ้นหากิ๋น เพราะตุ๊เจ้านี่เป๋นต๋นตัดกิเลส ละว่าฆ่าสัตว์ บ่ลักทรัพย์นะลูก บ่โดมสุราเมรัยบาอะหยังแล้ว มันก็ย่อมจักเป๋นไปจาอั้น นี่สรุปได้ว่า ก๋านตี้เป๋นงูคืออะหยัง งูก็คือตั๋วกิเลสนะ อี่ป้ออี่แม่ ถ้าเฮาไปจิมัน มันก็สวกอะ สิ่งหมู่นี้นะ มันเป๋นปิ๊ษ นี่ นางพญาเปรียบเสมือนคนนักตัณหา คือความใค่ได้ กิเลสกับตัณหามันกิ๋นกั๋นลูก เยียะหื้อเฮาเป๋นไป จะได้ฮับความชั่วร้ายเนาะ โอ้ โทรเข้ามา สาธุ เจริญพร โยมแม่หวินเน่อ เจ้า กราบไหว้สาเน่อ พระอาจ๋ารย์ สาธุ มา จบแล้วเนาะ จบบริบูรณ์ในวันนี้นะ เจ้า สุดท้ายนางพญาก็ต๋าย โลภมากก็บ่ดีเนาะ โลภนักนี่นะ เอาชีวิตเป๋นตั๋วเดิมพันต๋าย เจ้า งูลืนดิบไปเหียเลย เจ้า เอ้ย ได้แม่นนะ ตางปุ้นตกก่อแม่เสริมงามฝนก่อ ตกเจ้า ฝนตกตึงวันเน่อ อ๋อ นี่ก็ตกตึงวัน แม่ตะตอนก็หลายหามกั๋นเนาะ สาธุเน่อ สาธุเน่อ เจ้า พระอาจ๋ารย์ ฝนตกตึงวันนี่ นั่นน่ะ ตกตึงวันเหมือนกั๋นน่ะ ตกแต๊ นั่นน่ะ สาธุเน่อ โยมแม่เน่อ เจ้า กราบไหว้สาเน่อ พระอาจ๋ารย์ ฟังทุกอาทิตย์ สาธุ เจ้า สาธุเน่อ โยมแม่สมบูรณ์เน่อ ฮัลโหล สาธุ กดหาตะกี้แล้ว ว่าอั้นอู้ตวย อธิบายตวยเนาะ เจ้า เจ้า คน นั่นน่ะ ของกับมัน บ่ตันจบดี ของเปิ้นโทรมา นั่นน่ะ อันนั้น อันเปิ้นก็ฮับฟังแล้วก็อันพอดี อันหยังก็ อันเปิ้นกั๋วฟ้าผ่า ฟ้าเพี้ยเนาะ พยายามบอกว่าฝนจะไปตกแต๊เน่อ อีหว่า เดี๋ยวแมงเม่านักขนาดนั้น นี่ก็ โอ้ มันตกหาแรกๆ นี่มีก่อน เดี๋ยวนี้มันลืมเมียม เมียมออกอะ แมงเม่านะ มันเดี๋ยวมันหยังมาออกตึงวันหายฮะ อ๋อ ดูต่างเลี้ยงไก่นะ มันเหนียงแป๊ดเลยอะ ไก่สักตั๋ว อันน่ะ ลูกจะหันทุ่งนั่นเถิงตั๋วเนาะ นั่นน่ะ เนี่ย อันน่ะ อันทำลาย ตาตายเข้าไปหั้นเนาะ นั่นน่ะ บุพกรรม เจ้า สาธุเน่อ ม่วนอยู่ ม่วนอยู่ หันหน้านี่เลี้ยงหยังเนาะ จะบ่ปูลาบ่าวน้อยก็ยังม่วนนะ เดี๋ยวผ่อก็มันมีหลายเรื่องจะไล่ค้นๆ ไว้นี่ ปูลาบ่าวน้อยก็ม่วน เรื่องนกกระจาบเนาะ ตี้ไปติดอยู่ในดอกบัวนะ อันนั้นนกกระจาบนะ นั่นนะ นกกระจาบ นกกระ ตี้ว่าเมียไปสะโดดไปเล่นจู้นี่นะ เออ นั่นน่ะ ว่าขอผัวมีจู้นี่มาหา อันนกกระจาบ ไฟไหม้ลูกอย่าเนาะ นกกระจาบนี่หันเขาแต่งอยู่นะนี่ มันยังบ่ได้แต่งกำเตื้อ แต่ว่าหันเขาแต่งอยู่ มันได้เอามาว่ากั๋น มันนั่น มันเกิดต๋อนผัวกลับมาแล้วไฟมันไหม้ลูกอย่า แม่นอะ มัน อันนั้นมันจะเป๋นสามจาติ ลูกนกกระจาบนะ มันจะเป๋น แม่นจะเป๋นสองจาติ อย่างกับสุปุณณะเนี่ย เออ มันสองจาติ เจ้า สาธุนะแม่เน่อ เจ้า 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 ไหว้สาเจ้า สาธุ เจริญพร ตังเทพเสด็จเน่อ เจ้า ไหว้สาเจ้า ชัดเจนแม่ ฝนตกเนาะตางปุ้น ตกอยู่เจ้า เมื่อคืนตกหนักขนาดอะ โอ้ หนักอันนี้ก็ตก วันนี้เปิ้นไปประชุมกั๋นตี้วัดแม่ฮ่องไคร้ บ่ได้ไปสักกำ เออ เปิ้นมาประชุมแม่ฮ่องไคร้เจ้า เออ ประชุมอันนั้นน่ะแม่นอยู่วัด เออ น่าจะหันตี้เจ้าวัดนี่เปิ้นไปว่า เออ มาแมลงนี่เปิ้นไปตี้ไหน เปิ้นประชุมอันนั้นจะแม่นหยังก็จะหล่อเตียนเนี่ยกะ คันอันนี้ขึ้นสีขาวเฮาเนี่ยกะ นั่นแหละเนาะ ตุ๊เจ้าวัดไปเนาะ แม่น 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 แม่ก็ว่าเปิ้นไปไหนวะ เออ ใช่ เออ เปิ้นน่ะเวลาหล่อเตียนนั่นน่ะ เออ เปิ้นไปเดินวัดแบบเอาของกิ๋นไปส่ง บ่ได้ถามว่าวันนี้ไปไหนเนาะ เออ วันพูกเปิ้นไปหาหมอเนาะ อ๋อ ยาสีออกว่ะ แหละ หมอนัดวันพูกไป เปิ้นน่ะหล่อเตียนไปเน่อ ปี๋นี้จะไปแอ่วตังปี้น้องตังเชียงใหม่เน่อ เออ แม่ก็ใค่จะไปอยู่ มันก็บ่ไก๋กั๋นเท่าใดอะ เออ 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 คือไปมาหากั๋นอยู่ลูก เออ วัดตุ๊ลุงแดงนี่นะ เออ วัดตุ๊ลุงแดงนี่นะ ตุ๊ลุงแดง ค่ะ เป๋นเจ้าอาวาสนี่นะ มีก๋านมีงานตังเทพฯ ก็ตึงมากู้งานเนาะ เออ เปิ้นตึงมาแล้ว วัดสันก๋ำแปงนี่ วัดหลวงพ่อเปิ้นมีก๋านงาน ตึงมาจ้วยมาจัดก๋าน เออ เออ ละ เออ ละ อ้าว อ๋อ สาธุแม่เน่อ ยินดีได้ปะกั๋นปุ้นเน่อ งานหล่อเตียนปุ้นเน่อ เจ้า อันเรื่องอันนี้ อันคนขี้โลภมันตึงกั๋วเนาะ แม่หักต๋าหันแม่ก็กั๋วแล้วนะ งูนะ เจ้า เจ้า ฟังบ่ได้ ผมทิ้งลูกแล้วนะ กั๋ว เอ้ย งูเหลือมนี่นะ ถ้าว่างูเหลือม งูน้อยก็จ้างแม่นเนาะ เออ กั๋วก็ บ่เอาคือกัน แต่ก็เอาไปเก็บกาแฟกาเฟอนี่ก็อันลักหัวของก้า มันเตรียมก็มีของแม่นนะ สัตว์หมู่นี้ นี่ก็เป๋นอย่างนี้ เสี้ยงงูเขียวนะ ตี้เขาโดน เสี้ยงโดนงูฉก งูเขียว แล้วนั่นน่ะ จะฉกเขานะ งูเขียว งูเขียวหางแฮมน่ะ หางไหม้น่ะนะ ค่ะ อ๋อ ถ้ามันฉกนะ บางคนไปนอนโฮงยาเป๋นเดือนเดือนก็มีนะ แม่น แม่น มันเปิ้นจะแจ๊ะเลยนะ อ้าว เฮานี่โดนงูเห่ามันแซ่ม ค่ะ แจ๊ะ บางคนก็ บางคนนี่เฉพาะอันสลบสลายเลยนะ แม่นน่ะ มันเตะป้อเน่านะอีแม่เนาะ บางคนนะ มันปิ๊ด มันกัด แม่ก็โดนเหมือนกั๋นเนาะ มันฉกมือนี่นะ เพราะว่าปลูกดอกลิงลาวเนาะ เออ เออ ตอนเฮาปลูกอยู่หั้น เฮาก็ยังบ่หันมัน เฮาปลูกแล้วหมด เฮาจะย่างแล้ว ดอกลิงลาวตัวนี้หยังมาเซิ่ง เอามือปิ๊ดตะเน่งมันกำโดนงูฉกเลยอะ เออ มันลังจะได้เจ็บแต๊เนาะ มันลายซะแต่ว่าละหางมันเลี่ยมยังเป๋นเนี่ย เออ เออ มันจะลายท่าน งูอันนั้น งูตับตู้ก็แม่นก่อ เพราะว่าเขียวๆ ลายๆ นะ มันลาย ลายนั่นซะแต่น่ะ อันนั้นงูตับตู้น่ะแม่น งูตับตู้ งูอันถ้ายังใช้ไม้นะ แต่มันเป๋น มันอันยังอยู่นี่นะ งูตับตู้ก็เป๋นว่า มันตั๋วสั้นนะ แล้วก็หางมันเลี่ยมนะ ฮะ หางมันเลี่ยมยังเป๋นนี่ มันฉกมือนี่นะ มือไปนอนโฮงยาได้สองคืน ปิ๊กมา มาหื้อหมอเป่าตังนอกเลย อ๋อ ตอนนั้นก็แปงตั้งแต่แขนก็ แต่แขนนี่ลงนะ บ่ฮู้จริงเลยนะ บ่เจ็บนะ แม่นน่ะ อันเดียดมันตึงดำๆ แดงๆ เอานะ อันวันที่สาม ฮู้สึกละ เจ็บละ ละ เออ โดนแล้วนะ โดนงูฉกอะ งูปิ๊ดนี่นะ มันจะ ไปหยังอะ ไปปลูกดอกลิงลาวในบ้านเนี่ย เออ ปลูกจะเลี้ยวจะย่างอะ มันแลงแล้วเนาะ เออ เขาผ่อหยังปิ๊ด เอาผ่อ โอ้ หยังเป๋นงูอีหั้นเซิ่งห้องต๋อนเฮาเต๊กนะ เฮายังหันมันนี่กะ อันมูนเปิ้นฉีดเซรุ่มหื้อตันแม่นนะ ถ้าฉีดเซรุ่มตันกั๋น อันตรายเหมือนกั๋นเนาะ อันตราย แต่ถ้าไปหาหมอไวๆ ก็ แม่นน่ะ มันก็จะขึ้นมาหาสู่หัวใจ๋เนาะ แม่นน่ะ แม่นน่ะ สาธุนะโยมแม่เน่อ เจ้า ไหว้สาเจ้า โอ้ เถิงเรื่องงูขบนี่ตันหันกะ ตันหันป้อหลวง ป้ออุ้ยนี่นะ ป้อหลวงนี่เป๋นหมองูดู เปิ้นเอาอันเข็มเข้าป๊อกเนี่ย อีแม่ว่าน่ะ เออ ป๊อก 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 จ้ำอันดำๆ แดงๆ น่ะออก เอาใบปูเจ็ด เอาใบปูฮ้องเข้าป๊อกแหม อันนั้นก็งูเขียวน่ะ เขียวข่าน่ะ เปิ้นว่านะ เนี่ย อีพ่ออีแม่บุพกรรมไผมันเนาะ สิ่งหมู่นี้ฟังไปจ๋าไปเนาะ มันก็สมควรแก่เวลา มันก็จับมาพอดีเนาะ พอจะ 2 ทุ่ม เหลือแหมนาทีป๋ายเนาะ ได้สรุปว่าบุพกรรม หรือว่ากรรมเวร แล้วแต่ไผแต่มัน คนตี้ได้ทำบาปก็ฮับบาป คนทำกรรมก็ฮับกรรม อันนี้มันเพราะว่ามันบ่ฮับกรรมตั๋วนี้ คือเขาไปเซาะหาคนเฮาเนี่ย บางทีอยู่บ่ดาย อยู่ดีๆ เนี่ย เขาไปเซาะหามันก็ย่อมจักได้ฮับบุพกรรมเนี่ย ไปเอากับมัน กรรมนี่ก็จะย่อมมาแปดมาเปื้อนเอา นี่ อยู่ดีๆ ไปลากงูเข้าบ้านนี่ บ่ฮอดจักสึกเข้าบ้านนี่นะ นี่ จักสึกเข้าบ้าน สุดท้ายมามั่นใจ๋ว่า เสี่ยงกับทรัพย์สิน เสี่ยงชีวิตไปเหีย เนี่ย เปรียบเสมือนคนตี้คบคนตี้บ่ดีก็เหมือนกั๋นเนาะ อีป้อเนาะ เวลาหมด หมดเวลาเนาะ ได้ฟังแล้วก็ขอหื้ออยู่ความจุ่มเย็นเนาะ ฝนตกฟ้าฮ้องก็ระมัดระวังเถิงเปิ้นเถิงตั๋วเนาะ หมดเวลาแล้ว คนฟังรายก๋านขอส่งสัญญาณอู้จ๋าปากป้อน พอนาฬิกาไล่บ้าหลิงค้อน สุกตางลาจรนัดปบ วันนี้ลาไป ติ๊ดหน้าค่อยคบ บรรจบได้เวลา ติ๊ดนี้บ่ต้า ติ๊ดหน้าจะได้มาจ๋า เถิงเวลาจะได้มาอู้ จะได้มาอู้ เจริญพร